সিলেটর ডাচ বাংলা ব্যাংকর এক বুথ থাকি টেকা লুট করি লইয়া গেছইন ডাকাইত অকলে। ই ঘটনায় সিকিউরিটি কোম্পানির অফিসাররে বান্ধিছে পুলিশে। টেকা লুটর ঘটনার শুক্রবার সিলেট এয়ারপোর্ট থানাত মামলা করা অইছে। মামলার বাদেউ সিকিউরেক্স প্রাইভেট লিমিটেডর আলবাব হোসেন নামর এক অফিসাররে অ্যারেস্ট করা অইছে। তাইন ই কোম্পানির এটিএম অফিসার। টেকা লুটর ঘটনায় সিকিউরেক্স প্রাইভেট লিমিটেডর ইনচার্জ সন্দীপন দাস বাদী অইয়া এয়ারপোর্ট থানাত মামলা দিছইন। মামলার এজাহার থাকি জানা গেছে, গেছে অক্টোবর মাসর 27 তারিখ সিলেট টাউনর সুবিদ বাজারর ডাচ বাংলা ব্যাংকর এটিএম বুথো 27 লাখ 75 হাজার টেকা রাখা অইছিল, কিন্তু ক্যাশ জাম থাকায় ই সময় টেকা এগুন হিসাবো জমা অইছে না। এর বাদে অক্টোবর মাসর 30 তারিখ বুথো গিয়া অফিসার অকলে 26 লাখ 32 হাজার টেকার গরমিল পাইছইন। বুথো মাত্র আছিল 1 লাখ 44 হাজার টেকা। বাদে সিসি ক্যামেরার ফুটেজো দেখা গেছে, অক্টোবর মাসর 28 তারিখ রাইত 12টার সময় মাথাত কালা টুপি, মুখো মাস্ক আর চউখো চশমা দেওয়া দুই তিনজন মিলিয়া বুথর ভল্ট খুলিয়া টেকা অগুন লইয়া যার। সন্দীপন দাসর করা মামলায় কোম্পানির এটিএম অফিসার আলবাব হোসেন আর আমিনুল হক নামর আরক অফিসাররে আসামি করা অইছে। মামলার বিষয় নিশ্চিত করছইন সিলেট মেট্রোপলিটন পুলিশর ডিসি আজবাহার আলী শেখে। তাইন কইছইন, এটিএম বুথ থাকি টেকা লুটর ঘটনায় একজনরে অ্যারেস্ট করা অইছে, তানে জিগার ফুসার করা or. CC footage দেখিয়া ই ঘটনার কামাইয়ারা বাকি সবরে অ্যারেস্ট করার লাগি মাঠো আছে পুলিশ।